আসসালামু আলাইকুম ভিউয়ার্স, কিতা খবর সবর, ভালা আছইন নি? আমরা কালকে বাংলাদেশ আইয়া মানে অত হেরান অইছি আর কি, হেরান অইয়া আমরা ঘুমাই গেছলাম কালকে। আর এখন কিছু আগুয়ান উঠি গেছি, আর উঠিয়া দেখিয়ার মানে আবো বাকি সারা ঘুমো রইছইন। আর বুরা বুরা লাগের, কইলাম আপনাইনতর লগে মাতি। আর বর্তমানে আর আমরা রুমো আছি আমরা চাইরজন। তো চাইরজন থাকি দুইজন আমরা উঠি গেছি, আর দুইজন ঘুমো রইছইন। তো চাইয়ার একজনরে ডাকিয়া যতজন পারা যায় লইয়া আবাইদে গিয়া বারাইদে গিয়া আপনারারে দেখাইমু, তা দেখানি যায়। আর আমরা পয়লা আইতে সময় মানে ভাবছিলাম যে সিলেটটা মনে হয় গ্রামাঞ্চলর লাখান অইবো। আমরা মনে করতাম, হনো থাকতে মনে করতাম যে ঢাকাটাও খালি শহর, মানে ঢাকাত সব কিছু থাকবো বা সিটি টাইপ থাকবো, ওটা ভাবছি। কিন্তু আমরা সিলেট আইয়া দেখছি যে সিলেটটাও বহুত বড় একটা শহরর মতো। পয়লা আপনারে আমি বর্তমানে আমরা যে রুমো আছি, ও রুম থাকি সিলেটর মানে বার সাইডর একটা ভিউ দেখাই, দেখলে আপনারা বুঝবা। কম বেশ আমরার গুয়াহাটি সিটির মতো আর কি। আপনারা দেখাই, দেখলে বুঝবা। ওটা আমরার বেডরুম, আর এখান থাকি ও সামনে দি যে ভিউটা দেখা যায়, পুরা সিটি টাইপ একটা ভিউ দেখা যায়, আপনারা দেখলে বুঝবা। চতুর্দিকে বিল্ডিং আর বিল্ডিং, আর ইটা এখন বিল্ডিং আনুমানিক মিনিমাম আমার লাগের 11 তলার নিচে অইতো নায়, আর বেশ তো আর কইতাম পারি না, কারণ আমরা যে বিল্ডিংও আছি একটা 11 তলা আর ও আন্দাজে কইয়ার। আর আপনারা দেখাইতাম, আমার ডর করে মোবাইল যদি তলে পড়ে আরো বারাইদি বার করিয়ার না জানালার। আমরা আছি বর্তমানে 6 নম্বর তলাত। তো আপনারা ই সাইডর ভিউ দেখলা, এখন যাইয়ার হো সাইডর ভিউ আপনারারে দেখাইমু, মানে হো সাইডে দি কিলা দেখা যায়। ও দেখউক্কা, ও সাইডর ভিউ। ই সাইডর ভিউটা মানে সুন্দর করি দেখানি যার না, কারণ ও সাইড থাকি সূর্য উঠের না নি, camera clear or না রে। তো ই সাইডর ভিউ উপরে গিয়া যদি সুন্দর আপনারা দেখাইমু, ই সাইড থাকি সুন্দর করি অর না। চলইন এখন আপনাইনতরে উপরে লইয়া যাই, গিয়া উপরর ভিউ দেখাই কিলা। তো উপরে যাওয়ার আগে আমি চাইয়ার একজন লগে লইয়া যাইতাম, কারে ডাকিতাম ঘুমো। ও রিয়াজ ভাই, ও আবু ঘুমাইতায় নি? ও চাও। কিছু কও চাইন দর্শক অকলরে। ভিডিও আরম্ভ করি। উঠো, ওবায়দি যাই, দর্শক অকলরে কিছু দেখাই। আসসালামু আলাইকুম। আমরা বেশ টায়ার্ড হওয়ার কারণে বেশ ঘুমাই। নাইলে আগুয়ান উঠি গেলাম। উঠো, উঠো। ঘুমানি গো। কিতা করতা? উপরে কিতা করতে গিয়া? উপরে গিয়া ভিউ দেখাইমু। ওক। আও। ও লোকমান। হ্যাঁ? হ্যাঁ? আরে মারতাম তো রে। উঠ, উঠ। উঠ বে। চলো, এখন আমরা যাই। গিয়া আমরা বাকি সবরে উঠাই। বাকি সব আমার মনে হয় ঘুমাইতে গিয়া দেখি। আমরা পড়ে গেছি উপরে রুমো, আপনার পড়ে গেছেন রুমো। আমরা মানুষ আটজন তো, চাইরজন উপরে আর চাইরজন নিচে। তে নিচর এরা কিতা কররা পয়লা দেখি আই গিয়া। ও ডাইরেক্টর সাব। ও ডাইরেক্টর সাব। ও দিনুর ভাই। উঠি গেছেন, উঠি গেছেন। উঠি গেছেন, উঠি গেছেন। রাখিছি তো, লাগের না ভিতরে টাকা মাইব করে, খুলিলছো। কিলা হুনলা? হুনছো কিলা? না রে, আমরা উপরে যাই, তোরা উপরের ভিউটা দেখাই যাই, ভিউয়ার সকল। তুমি উঠো, সারা সবাই উঠাও। দেখো না কিলা ঘুমাইছে। না, এটা দেখাবার খান না, খালি ঘুমাও। ঘুমা, আইয়ার আমরা। চলো। আমরা উপরের ভিউ দেখাই যাই গিয়া। লাগাই দাও দরজা। তো এখন আমরা যাইমু লিফটে উপরে, অতখান আটিয়া উঠতাম জানে না, তলে দিও সিঁড়ি বায় লামি গেছি। আইছে, চলো। আমি লঙ্গি গিয়া দর্শক, দেখা যার নয় না। শেষ, বর্তমানে হারাইছে আমরারে। দর্শক, একটা জিনিস আপনারারে দেখাই, ইনো লাইটে দেখা যার না, কিন্তু ইনো লেখা অইলো গিয়া, উঁচুতে উঠতে তকবীর, নিচে নামতে তসবিহ পড়া, এটা সুন্নত। তো আমরা, জাবির রাদিয়াল্লাহু তাআলা আনহু বলেন, আমরা যখন উঁচুতে আরোহণ করতাম, তখন আল্লাহু আকবার, আর যখন নিচে নামতাম, তখন সুবহানাল্লাহ বলতাম। তো দর্শক, আপনারারে কইছিলাম উপরে আইয়া ভিউ দেখাইমু, কিন্তু উপরে, একদম উপরে যাওয়া সম্ভব নায়। মানে একদম উপরর স্ল্যাবো যাইতে দেয় না, তারা অতখান পর্যন্ত লিফটে যায়, আর এর উপরে যাওয়া সম্ভবত নিষেধ অইবো, তার লাগি তো লিফট যায় না। তো আমরাও আর জোর জবরদস্তি যাওয়াত লাগছি না, কইলাম যতখান যাওয়া যায় অতখান দেখাইছি। তো অউ দেখউক্কা উপরর ভিউ। অউ আমরার নিচে একদম সামনে, কিতা সিলেট জাতীয় সড়ক মনে হয়। হতে পারে, তবে একটা রাস্তা আছে, গাড়ি ঘোড়া তো রাস্তা আছে, অউ দেখউক্কা গাড়ি ঘোড়া যার। বিশেষ করি বাংলাদেশর সিএনজি যায়। আর অইলো গিয়া অউ দেখউক্কা সামনর ভিউ। সামনে এটা একটা সম্ভবত ফুসকুরিনি, আর এর পরর ভিউ। ও একটা মসজিদ, এটা দেখা যায় না। কোন জায়গা? ওই দেখো। ও গম্বুজালা নানি? ও গম্বুজালা একটা মসজিদ। অগুনি। তো সিলেট জাতীয় কারাগার মনে হয়। ওখান মনে হয়। সম্ভবত হতে পারে, পুরা শিওর নায়। আমরা কাইল রাইতে ঘুমাই গেছিলাম তো, তার লাগি আর দেখতাম পারছি না বেশ। এখন সকালে উঠিয়াউ আনা দেখিয়া গফ দিলাইয়ার সারা সিলেট জাতীয় কারাগার বুঝি ন। দেখছি না পুরা মতে। তো ভিউয়ার্স, আমরা এখন আর আমরা নিচে যাই, রুমো যাই গিয়া, গিয়া সবরে মানে উঠাই, ঘুম থাকি উঠাই আমরা রেডি অইয়া নৌকা যাবার উদ্দেশ্য আছে, যাবার লাগি রেডি অই সারা। আর আপনারারে লিফটো যে একটা দেখাইছিলাম পোস্টার, মানে উপরে উঠতে আল্লাহু আকবার, নিচে লামতে সুবহানাল্লাহ পড়া সুন্নত। তো ইলা খালি লিফটো নায়, আমরা আইতে সময় বিভিন্ন জাগাত দেখছি, মানে ইসলামিক অনেক মানে লাইন লেখা আছে, মনে করো নামাজ কায়েম করুন, জাকাত দান করুন, মানে গাড়ির করেও লেখা আছে, বা গাড়িত লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, মানে আল্লাহ সর্বশক্তিমান, আরও ইতা ইতা মানে ইসলামিক অনেক কিছু লেখা আছে। খুব সুন্দর মজা লাগছে দেখতে সময়। বা প্রায় জাগাত দোকানর নামও ইসলামিক নাম। আর এটা যেহেতু 90% মুসলিম কান্ট্রি, মানে 90% মানুষ মুসলিম, সেহেতু এটা থাকাটা মানে স্বাভাবিক, কিন্তু আমরার চকুত লাগে মানে আলাদা কিছু, কারণ আমরা এটাত নাই ইলা। তো আপনারারে দেখাইলাম, ইলা আরো বহুত কিছু আছে। আর খাস করি অইলো মানে ইতার মানুষর ব্যবহার নানি, ওলা বালা মানে। অত সুন্দর ব্যবহার করইন মানষে। বহুত ভালা লাগছে। আমরা রাইত থুড়া আটিছি, বেশ আটিছি পারছি না, বললাম থুড়া দেখি আইয়া। তো বহুত ভালা লাগছে মানুষর ব্যবহার এবং জাগাটা বহুত সুন্দর। ঠিক আছে, আমরা next blog, next blog পাইবা। নেক্সট ব্লগ আবার আমরা দিমু। নেক্সট ব্লগো দেখবা আমরা কিতা দিতে পারি। আল্লাহর হুকুম কিতা হয়। আসসালামু আলাইকুম। আসসালামু আলাইকুম।